바람숲에 살고 지고 박순호. 숲, 풀나무 모인 곳을 숲이라 한다. 살아가는 한 가닥의 생명줄이라 하겠다. 산소와 그늘, 맑은 공기로 피로를 풀어준다. 숲을 좋아해서 어린이 숲 해설사가 되었다. 상가 들판을 다니며 풀과 나무를 관찰한다. 봄, 이슬비 부슬부슬 내리는 양촌에는 새싹 돋아나고 나무풀들은 예쁜 꽃을 피운다. 향기에 벌나비 날아들고 청량한 물소리, 새들도 노래 불러주는 아름다운 계절. 자연 그대로 소식을 아이들은 듣는다. 여름, 맑은 공기 더위를 식혀주는 그늘숲이 참 좋다. 풀벌레, 곤충, 매미 울음에 관한 이야기. 생명체는 어떻게 태어나 목숨 다하는 이야기에 지죽은 듯하다 손 들고 질문이 쏟아진다. 천진난만한 소리에 즐겁고 관찰한 보람을 느낀다. 가을, 후손 번식으로 익어가는 풍요로운 계절이다. 다람쥐, 청설모, 산새 짐승의 양보받아 도토리 등 여러 열매 조금씩 가지고 정성으로 손질해 친환경 작품 만들 약속은 아이들 환호성이 창밖까지 들린다. 겨울, 옷에 갈아입은 이파리 휘날리며 발 아래 내려앉고 내년을 기약하는 이별의 아쉬움 남긴다. 북풍한설 나뭇가지 휘파람 불어도 예쁜 눈꽃 피었네. 낙엽 방석 위에 하얀 눈 이불 덮고 동면 들어간 너. 강남간 제비 풀잎 물고 오는 날 일어나리라.